500 অইলে অয় না? 500 নি? ও মাতো বা, মাতো, ইছা নিতা নি? ইছা 1500 টেকা কেজি। আর ইছা রাখো 1500 করি কেজি রাখো। ইছা কত রে অইতো? 1500 করি কেজি রাখো। দেখি ভাই, তোমার বাজারে বড় চিংড়ি। হ্যাঁ, 1500 দাম অইতাছে। ওটা 3000। 15। ওটা 3000। 2000। 2000, 2100 টেকা। 2110। কোনটা, এই দুইটা? 2110। 2200। 2200। 2200, 2201, 2202, 2201, 2200 টেকা, 2200 টেকা বড় গুলা, 2201, 2202, 2200 টেকা, 2200, 2201। 2200 টাকা দাম হচ্ছে এই দুইটা। জোড়া 2201। এই চিংড়ি 1500 টাকা করে কেজি। নিলাম শুরু হবে একটু পরে। 2200। তারপরে এই যে দেখতেছেন কাজলি। 2200। সিলেটে বলে বাঁশপাতা। 2200। সুন্দর কাজলি। 2201, 2200 রাও। চিংড়ি এখন যেটা আছে। 1900, 1900 দিলাম, 1900, 1950 বা দিলাম। 1950। 1950। আর 2000 টেকা লেখো। 2000 টাকা বিক্রি হয়ে গেল। এই লোক, এই লোক। সব 5000। 5000, 5000 ইছা, ইছা 5000, 5000, 5000, 5000, 5000, 5000, 5000, 5000, 5000, 5000 লাইস না, 5000 এ, চাইর চাঙ্গার মাঝে চাঙ্গা, 5000 টেকা, এক, দুই, 5100, 100, তো, 5100। 5100 বলতেছে, ঠিক হবে একটু পরেই। 5100, 5100। জানি ভাই, আর কত এরকম নাই জানি? 1300। বেশি লাভ হইল। হ্যাঁ? এই, কত করে এইটা? 1100 বলছেন। 10, 10, 10, 20, 20, 30, 30, 1230। 1230 করে দাম হচ্ছে চিংড়িগুলা। 30। সুরমা নদীর চিংড়ি। 30 আমি কইছিলাম। তো এটা লইয়া, এটা বেশি, ওই বেশি লিখি দিবে। তা তুলবো রে, সমান দেবো, ডাকবো আই। 1150 করি দেয়, এইটা পাল্টাইলে, এইটা লাল মাছ। করবা তো ওইটা না, করবো আলু তো। বুঝছি, এইটা কিতা নিতাম রে, বাদ মাছ নিতাম রে, 1200 টাকা মাছর কেজি। ইটা কিতা নিতাম রে, কোথা মাছ নিতাম রে, 1200 টাকা মাছ বিক্রি হয়ে গেল।